65세 여성 이정아 씨는 평생 담배를 피운 적이 한 번도 없었습니다. 그녀는 규칙적인 운동을 하고 건강한 식단을 유지하며 매년 빠짐없이 건강검진을 받는 모범적인 생활을 해왔습니다. 하지만 지난 겨울부터 기침이 끊이지 않았습니다. 처음엔 감기가 오래가네라고 생각했습니다. 동네 병원에서 감기약을 받아 먹어도 기침은 멈추지 않았고 오히려 점점 더 심해졌습니다. 밤에 기침 때문에 잠을 이루지 못하는 날이 많아졌고 계단을 조금만 올라도 숨이 차기 시작했습니다. 가장 충격적인 순간은 어느 날 아침 양치질을 하다가 피가 섞인 가래를 뱉었을 때였습니다. 놀란 가족들이 즉시 대학병원 응급실로 데려갔고 의사는 흉부 CT 촬영을 권했습니다. 결과를 기다리는 며칠은 정아 씨와 가족에게 가장 긴 시간이었습니다. 그리고 마침내 의사의 입에서 나온 말은 믿기 힘든 진단이었습니다. 폐암 3기입니다. 어떻게 이럴 수가 있나요? 담배도 안 피우는데. 정아 씨는 울먹이며 물었습니다. 의사는 안타까운 표정으로 설명했습니다. 폐암 환자의 절반 이상은 이미 병이 상당히 진행된 후에 발견됩니다. 그리고 최근에는 흡연과 관계없이 폐암에 걸리는 분들이 점점 늘어나고 있어요. 정아 씨의 이야기는 특별한 사례가 아닙니다. 실제로 우리나라에서는 매년 약 28,000명이 새로 폐암 진단을 받고 있으며 이 중 상당수가 비흡연자입니다. 폐암은 침묵의 암이라 불릴 만큼 초기에는 특별한 증상이 없거나 단순 감기로 오해되기 쉽습니다. 그 결과 발견되는 순간 이미 수술이 어렵거나 다른 장기로 전이된 경우가 많아 5년 생존율이 다른 암에 비해 낮은 편입니다. 하지만 희망이 없는 것은 아닙니다. 조기에 발견한다면 완치 가능성이 높아지고 최근에는 표적치료제와 면역항암제 등 새로운 치료법들이 개발되어 환자들에게 희망을 주고 있습니다. 지금 이 순간에도 원인 모를 기침으로 고생하고 있는 분들이 있을 것입니다. 기침, 호흡곤란, 체중 감소 같은 사소해 보이는 증상 뒤에는 생명을 위협하는 폐암이 숨어 있을 수 있습니다. 오늘은 바로 이 폐암에 대해 자세히 알아보고 조기 발견과 예방을 위해 우리가 알아야 할 모든 것을 이야기해 보겠습니다. 폐암의 모든 것. 1. 폐암의 초기 증상 놓치기 쉬운 위험 신호들. 폐암의 가장 큰 문제는 초기 증상이 감기나 다른 호흡기 질환과 매우 비슷하다는 점입니다. 실제로 폐암으로 진단받은 환자들의 70% 이상이 처음엔 단순한 감기인 줄 알았다고 회상합니다. 이로 인해 많은 환자들이 골든타임을 놓치게 되는데 다음 증상들 중 하나라도 2주 이상 지속된다면 반드시 전문의 상담을 받으시기 바랍니다. 기침 가장 흔하면서도 위험한 신호. 폐암 환자의 약 75%가 기침을 첫 증상으로 호소합니다. 하지만 기침은 워낙 흔한 증상이라 대부분 사람들이 심각하게 받아들이지 않습니다. 정상적인 감기 기침과 폐암으로 인한 기침을 구별하는 방법이 있습니다. 감기로 인한 기침은 보통 1주에서 2주 내에 점차 줄어들지만 폐암으로 인한 기침은 시간이 지나도 호전되지 않거나 오히려 악화됩니다. 특히 다음과 같은 특징이 있다면 주의 깊게 관찰해야 합니다. 마른 기침이 지속적으로 나타나는 경우, 밤에 기침이 더 심해져서 잠을 이루기 어려운 경우, 기침할 때 쌕쌕거리는 소리가 나는 경우, 그리고 기침의 패턴이나 소리가 평소와 다른 경우입니다. 흡연자의 경우 이미 흡연자 기침에 익숙해져 있어 변화를 놓치기 쉽습니다. 하지만 기존의 기침 패턴이 변하거나 기침의 양상이 달라졌다면 예를 들어 평소보다 더 자주 기침을 하거나 기침 소리가 변했거나 기침과 함께 통증이 동반된다면 즉시 검사를 받아야 합니다. 혈담피 섞인 가래 절대 방치해서는 안 되는 증상. 가래에 피가 섞여 나오는 혈담은 폐암의 가장 특징적인 증상 중 하나입니다. 폐암 환자의 약 30%에서 50% 나타나는 증상으로 절대 가볍게 여겨서는 안 됩니다. 많은 사람들이 목감기가 심해서 또는 기침을 심하게 해서 목이 상했나 보다라고 생각하며 넘어가기 쉽지만 이는 매우 위험한 판단입니다. 혈담의 색깔과 양상도 중요한 단서가 됩니다. 선홍색 피가 나온다면 기도나 폐에서 직접 출혈이 있다는 의미이므로 응급 상황으로 간주해야 합니다. 갈색이나 녹슨 색깔의 피가 섞인 가래도 폐 깊숙한 곳에 출혈을 의미할 수 있어 주의가 필요합니다. 피의 양이 적다고 해서 안심해서는 안 됩니다. 단 한 번이라도 혈담이 나왔다면 반드시 병원을 방문해야 합니다. 특히 40세 이상에서 처음으로 혈담이 나타났다면, 흡연력이 있다면 더욱 신속한 검사가 필요합니다. 혈담과 함께 체중 감소, 식욕 부진이 동반된다면 폐암 가능성이 더욱 높아집니다. 호흡곤란 점진적으로 악화되는 숨가쁨. 호흡곤란은 폐암이 진행되면서 나타나는 중요한 증상입니다. 초기에는 운동할 때만 느끼던 것이 점차 일상생활에서도 나타나게 됩니다.
정상적인 사람이라면 평지를 걸을 때는 숨이 차지 않고 2에서 3층 계단을 올라갈 때 약간의 숨가쁨을 느끼는 정도가 정상입니다. 하지만 폐암으로 인한 호흡곤란은 다음과 같은 특징을 보입니다. 평소보다 쉽게 숨이 차는 경우, 예를 들어 1층 계단만 올라도 헉헉대거나 평지를 조금만 걸어도 숨이 찬다면 주의해야 합니다. 또한 가만히 앉아 있는데도 숨이 차거나 밤에 누워있을 때 숨이 차서 잠을 이루기 어렵다면 이는 심각한 신호입니다. 특히 호흡곤란이 점진적으로 악화되는 양상을 보인다면 더욱 주의가 필요합니다. 처음에는 운동할 때만 숨이 찼는데 시간이 지나면서 일상활동에서도 그리고 결국에는 안정시에도 숨이 차게 된다면 폐암의 진행을 의미할 수 있습니다. 흉통 다양한 양상으로 나타나는 가슴 통증. 폐 자체에는 통증을 느끼는 신경이 없어서 초기 폐암에서는 통증이 거의 없습니다. 하지만 암이 진행되어 폐를 둘러싸고 있는 흉막이나 가슴벽 주변 신경을 침범하게 되면 다양한 형태의 흉통이 나타날 수 있습니다. 폐암으로 인한 흉통은 여러 가지 양상으로 나타납니다. 날카로운 찌르는 듯한 통증, 둔하고 무거운 통증, 쥐어짜는 듯한 통증 등 다양합니다. 이 통증은 기침을 할 때, 깊게 숨을 들이마실 때, 또는 특정 자세를 취할 때 더욱 심해질 수 있습니다. 특히 주의해야 할 것은 지속적으로 한쪽 가슴에만 통증이 있는 경우입니다. 양쪽 가슴이 모두 아픈 것보다는 한쪽에 국한된 통증이 폐암과 더 관련이 있을 수 있습니다. 또한 통증이 어깨나 팔로 퍼져나가는 경우도 있는데 이는 폐 상부에 생긴 암이 상완신 경총을 침범했을 때 나타날 수 있습니다. 심장 질환으로 인한 가슴 통증과 구별하기 어려울 수 있으므로 가슴 통증이 지속된다면 정확한 진단을 위해 심전도, 흉부, 엑스레이 필요 시 CT 검사까지 받는 것이 좋습니다. 목소리 변화, 쉰목소리의 숨겨진 위험. 목소리 변화는 폐암의 숨겨진 증상 중 하나입니다. 성대를 움직이는 되돌이 후두 신경이 폐암에 의해 눌리거나 침범당하면 목소리가 쉽게 됩니다. 감기나 과도한 발성으로 인한 일시적인 쉰목소리와는 달리 폐암으로 인한 목소리 변화는 지속적이고 점진적으로 악화되는 특징이 있습니다. 2주 이상 쉰목소리가 지속되고 감기 증상이나 목 사용 과다 등이 명확한 원인이 없다면 검사를 받아보는 것이 좋습니다. 특히 흡연자나 폐암 고위험군에서 목소리 변화가 나타난다면 더욱 주의가 필요합니다. 목소리가 완전히 나오지 않을 정도로 심해지기 전에 목소리가 평소보다 낮아지거나 거칠어지는 초기 변화를 놓치지 말아야 합니다. 체중 감소와 전신 피로감 몸이 보내는 경고 신호. 원인 모를 체중 감소는 폐암을 포함한 여러 암의 중요한 신호입니다. 특별한 다이어트를 하지 않았는데도 6개월 동안 평소 체중의 10% 이상의 60kg인 사람이 6kg 이상 또는 한 달에 5kg 이상 체중이 감소한다면 반드시 검사를 받아야 합니다. 폐암으로 인한 체중 감소는 단순히 식욕이 떨어져서 나타나는 것이 아닙니다. 암세포가 정상세포의 영양분을 소모하고 염증 물질을 분비하여 근육과 지방을 분해시키기 때문입니다. 이러한 과정을 암악액질이라고 하며 암이 진행된 상태임을 의미합니다. 전신 피로감 역시 중요한 신호입니다. 충분히 잠을 자도 피로가 풀리지 않거나 평소 하던 일상 활동도 하기 어려울 정도로 쉽게 지친다면 주의가 필요합니다. 특히 체중 감소와 함께 나타나는 극심한 피로감은 암의 진행을 의미할 수 있습니다. 기타 놓치기 쉬운 증상들. 위에서 언급한 주요 증상 외에도 다음과 같은 증상들이 나타날 수 있습니다. 손가락 끝이 곤봉처럼 둥글게 변하는 곤봉지는 만성적인 산소 부족으로 인해 나타나는 증상으로 폐암의 간접적인 신호일 수 있습니다. 또한 얼굴이나 목, 팔이 붓는 상대 정맥 증후군은 폐암이 가슴 안의 큰 혈관을 압박할 때 나타날 수 있습니다. 뼈 통증이나 두통, 발작 등은 폐암이 뼈나 뇌로 전이되었을 때 나타날 수 있는 증상들입니다. 원인 모를 뼈 통증이 지속되거나 새로운 신경학적 증상이 나타난다면 전이성 폐암을 의심해 볼 필요가 있습니다. 이 폐암의 주요 원인 알고 피해야 할 위험 요소들. 흡연 가장 확실한 위험 요소. 폐암 환자의 약 80에서 90%는 흡연 경험자입니다. 담배에는 70여 종의 발암물질이 들어있으며 흡연량과 흡연 기간에 비례해 폐암 위험이 증가합니다. 하루 한 갑을 20년간 피운 사람은 비흡연자에 비해 폐암 위험이 20배나 높아집니다. 다행히 금연을 시작하면 시간이 지남에 따라 위험도가 감소하기 시작합니다. 간접 흡연 옆 사람의 담배 연기도 위험하다. 직접 담배를 피우지 않아도 다른 사람의 담배 연기를 흡입하는 간접 흡연 역시 폐암 위험을 높입니다. 흡연자의 배우자나 가족은 비흡연자에 비해 폐암 위험이 20에서 30% 증가한다고 알려져 있습니다. 대기오염과 미세먼지, 현대사회의 새로운 위협. 최근 들어 비흡연 폐암 환자가 증가하는 주요 원인 중 하나가 바로 대기오염입니다.
특히 미세먼지와 초미세먼지는 폐 깊숙이 침투해 염증을 일으키고 DNA 손상을 유발할 수 있습니다. WHO에서도 대기오염을 1급 발암물질로 분류했습니다. 직업적 노출 성면, 라돈 등 발암물질, 성면, 라돈, 비소, 크롬 등의 발암물질에 장기간 노출되는 직업군에서 폐암 발생률이 높습니다. 특히 오래된 건물의 성면이나 지하실의 라돈가스는 생활 속에서도 노출될 수 있어 주의가 필요합니다. 유전적 요인과 가족력. 직계 가족 중 폐암 환자가 있는 경우 폐암 위험이 2에서 3배 증가합니다. 특정 유전자 변이를 가진 사람은 동일한 환경에 노출되어도 폐암에 더 취약할 수 있습니다. 3. 꼭 해야 하는 검사, 조기 발견의 핵심. 흉부 엑스레이 가장 기본적인 검사. 건강검진의 필수 항목인 흉부 엑스레이는 폐 전체를 한눈에 볼 수 있는 검사입니다. 하지만 2cm 이하의 작은 종양이나 심장이나 늑골에 가려진 부위의 병변은 발견하기 어렵다는 한계가 있습니다. 저설량 흉부 CT 조기 발견의 핵심. 일반 CT의 20% 정도 방사선량으로 촬영하는 저설량. 흉부 CT는 작은 종양도 조기에 발견할 수 있어 폐암 고위험군에게 권장됩니다. 55세 이상의 30년 하루 한 값씩 30년 또는 하루 2값씩 15년 이상 흡연자라면 매년 검사를 받는 것이 좋습니다. 폐 CT 전이 여부 확인. 암이 다른 장기로 전이되었는지 확인하는 검사입니다. 방사성 포도당을 주사한 후 촬영하여 암세포의 대사활동을 확인할 수 있어 병기 결정과 치료 계획 수립에 중요한 역할을 합니다. 조직검사 확진의 필수 단계. 영상 검사에서 의심스러운 병변이 발견되면 조직검사를 통해 최종 진단을 내립니다. 기관지 내 시경이나 경피적 폐생검 등의 방법으로 조직을 채취하여 암의 종류와 유전자, 변이까지 확인할 수 있습니다. 4. 폐암 예방을 위한 생활습관. 금연 가장 확실한 예방법. 이미 흡연자라도 지금 당장 금연을 시작하면 폐암 위험이 서서히 줄어듭니다. 금연 5년 후에는 위험이 절반으로 감소하고 15년이 지나면 비흡연자 수준까지 낮아집니다. 금연이 어렵다면 금연 클리닉의 도움을 받으시기 바랍니다. 공기질 관리. 실내에서는 공기청정기를 사용하고 주기적으로 환기를 시켜주세요. 미세먼지가 심한 날에는 외출을 자제하고 꼭 외출해야 한다면 KF94 이상의 마스크를 착용하세요. 대중교통보다는 지하철을 이용하는 것이 미세먼지 노출을 줄이는 데 도움이 됩니다. 규칙적인 운동. 규칙적인 유산소 운동은 폐활량을 증가시키고 전신 면역력을 강화합니다. 주 3회 이상 30분씩 걷기, 수영, 자전거 타기 등의 운동을 꾸준히 하시기 바랍니다. 정기검진의 중요성. 특히 흡연 경력이 있거나 폐암 가족력이 있다면 정기적인 흉부 CT 검사는 필수입니다. 조기에 발견할수록 완치 가능성이 높아집니다. 5. 폐암 예방에 도움이 되는 음식과 영양소. 십자가 채소, 브로콜리, 양배추, 케일. 이들 채소에 함유된 설포라판 성분은 발암물질을 해독하고 폐세포 손상을 억제하는 효과가 있습니다. 일주일에 3회 이상 섭취하면 폐암 위험을 30% 정도 줄일 수 있다는 연구 결과가 있습니다. 마늘과 양파, 천연 항산화제. 알리신 성분이 풍부한 마늘과 양파는 강력한 항산화 작용과 해독 작용을 통해 폐암 예방에 도움이 됩니다. 생으로 먹는 것이 가장 효과적이지만 요리에 활용해도 충분한 효과를 얻을 수 있습니다. 비타민C와 E 활성산소 억제. 감귤류, 딸기, 키위 등의 풍부한 비타민C와 견과류, 식물성 기름에 들어있는 비타민 E는 활성산소로부터 폐세포를 보호합니다. 다만 흡연자의 경우 베타카로틴 보충제는 오히려 폐암 위험을 높일 수 있어 주의가 필요합니다. 오메가3 지방산 염증 감소 효과. 등푸른 생선에 풍부한 오메가3 지방산은 만성 염증을 줄이고 면역력을 강화하는 효과가 있습니다. 일주일에 2회 이상 생선을 섭취하거나 오메가3 보충제를 복용하는 것이 도움이 됩니다. 녹차 강력한 항암 효과. 녹차에 함유된 카테킨, 특히 EGCG 성분은 강력한 항암 효과가 있어 폐암 예방에 도움이 됩니다. 하루 3잔 정도의 녹차를 꾸준히 마시면 좋습니다. 폐암은 더 이상 흡연자만의 병이 아닙니다. 대기오염, 미세먼지, 라돈 등 다양한 환경적 요인으로 인해 담배를 피우지 않는 사람들에게도 얼마든지 찾아올 수 있는 암입니다. 특히 여성 폐암 환자의 90% 이상이 비흡연자라는 사실은 우리 모두가 경각심을 가져야 함을 보여줍니다. 하지만 절망할 필요는 없습니다. 조기에 발견하면 완치 가능성이 충분히 높고 최근에는 표적치료제와 면역항암제 등 획기적인 치료법들이 개발되어 환자들에게 새로운 희망을 주고 있습니다. 기억하세요. 2주 이상 지속되는 기침, 피가 섞인 가래, 이유 없는 호흡곤란과 체중 감소는
절대 가볍게 여겨서는 안 되는 증상들입니다. 이런 증상이 나타난다면 미루지 말고 즉시 병원을 찾아 정확한 검사를 받으시기 바랍니다. 오늘이 바로 여러분의 건강을 점검해 볼 기회가 될 수 있습니다. 특히 흡연 경력이 있거나 가족력이 있다면 정기적인 저설량 흉부 CT 검사를 받으시길 강력히 권합니다. 건강한 생활 습관을 통한 예방과 정기검진을 통한 조기 발견, 이 두 가지가 폐암으로부터 우리를 지키는 가장 확실한 방법입니다. 여러분의 건강한 내일을 위해 오늘부터 실천해 보시기 바랍니다. 여러분의 건강을 위한 정보 계속해서 함께 해주세요.